ถ้าผู้เฮ็ดใหม่ๆ นี่มันต้องสร้างสมถะขึ้นมาซะก่อน มันต้องอาศัยการกำหนดซะก่อน เพราะว่าเฮายังบ่ทันมีกำลัง ต้องฐานให้มันแน่น ฐานคือสมถะนี่ เฮาต้องกำหนด เฮาตามลมซะก่อน ตามที่ครูบาเฮ็ดมาเด้ แต่ว่าผู้อื่นครูบาบ่ฮู้ว่าเพิ่นสิแนะนำในการปฏิบัติแนวใดนะ ถ้าเฮาเอาปัญญาแทงไปนี่ มันบ่มีฐาน แล้วมันสิวิปลาสได้ง่าย แล้วภาวนาไปนำ เฮาควรต้องเฮ็ดอิหยังเพิ่มเพื่อเสริมภาวนาบ่เจ้าค่ะ เพื่อให้มันภาวนาได้ง่ายขึ้น ก็ทานคืออย่างครูบาว่า นั่นเด้ ทานเป็นฐานซะก่อน ทาน แล้วก็ศีล ศีลแบบหยาบๆ ซะก่อน ถ้าเฮาเบิ่งลมบ่ได้ บางเทื่อยามเฮาเฮ็ดงานนี่ เฮาก็เบิ่งการเคลื่อนไหวของกาย แต่ถ้าเฮามีสติมีกำลังแล้วเนี่ย มันสิเห็นการ